กเนี่ยนะ วันพูกก็คือวันรุ่งขึ้น บ่ตื่นก็คือกระท่อนนะ ของป้อน้อยบุญปันเขานี่นะ พันธุ์อีหล้า พันธุ์ฟองฝ้าย นะ กระถืนนะ กระตือ กระถืนวะ เปิ้นเรียกว่ามีหลาย หลายเผ่าพันธุ์เนาะ ศรัทธาเนาะ ถ้าภาคภาษาปกย ก็อาจารย์วรรณชัย ชยานันโท ท่านพระครูนิพนธ์เขานะ นิคม นิคมเนาะ มีภาคภาษาปี้น้องไต แล้วก็ภาคภาษาเมือง ภาคภาษาไทยนะ มันมีหลายภาค ศรัทธาญาติโยมตังหลาย นำธรรมกำสอน แล้วก็ตังหลายเนี่ยนะ ตุ๊เจ้าพระเณรพระนายเขาเนี่ย เปิ้นก็มาออกรายการ เปื้อบ่หื้อศรัทธาได้งอมได้เหงากั๋นนี่นะเนาะ เพราะว่าวิทยุนี่นะ มันดี ดีอย่างใดศรัทธา ก็ดีจะใด ลองมันดับแล้ว ปวดโทรมาในหูฮ้อนหมดอะ เปิ้นโทรกั๋นมาน่ะ เดี๋ยวกั๋นอั้นเฮาไปฮู้จักกั๋นจะใดเนาะ ศรัทธา แม่นก่อ อย่างปี้น้องเมืองเป้า เมืองฝาง ปี้น้องเจียงแสน เจียงฮาย ปวดโทรก็จะไปกิ๋นหั้น ไปตาหนีนะ รถนี่ปวดโทร เปิ้นมากั๋น มาต๋ามไหน ก็เปิ้นฟังวิทยุนะนี่ตวย มันเป๋นจี้ดู แต่ไปตานวัดหั้นวัดนี่ เฮาจะไปตานเตนเก่าวัดนี่นะ โลมคุณกั๋นนี่ก็เดี๋ยวก็ แต่แจ๋งมานี่ อันนั้นได้ก๋าน นี่ได้ก๋าน ก็หลากหลายดู ปี้น้องเฮา เป๋นแสดงเป๋นพลัง พลังจาวปุทธเฮา อันนี้เฮาโลมตั๋วกั๋นได้ง่าย ก๋านฟังนี่มันง่ายศรัทธา อ่านหนังสือพิมพ์นี่ใจ๊สมองอยู่นะ เอานี่เอาหูฟังอย่างเดียว หลิ้นเฟซหลิ้นไลน์ยังใจ๊สายต๋าอยู่ บ่ได้ก๋านได้งานน่ะ งุ่มอยู่หั้นเนาะ นะ แต่เฮาฟังวิทยุนี่นะ เอาไปห้อยต๋ามน้ำลำไย เฮาใส่น้ำเนี่ย เอาห้อยไปนะ เอาตุ๊ลุงเขาไปแอ่วปู้นสวนลำไยปู้นนี่นะ กั๋นเวลาว่าวันเสาร์ วันเสาร์วันติ๊ดก็ดี กั๋นสาธุเจ้าเปิ้นออกรายก๋าน หมู่ป้อก๊าแม่ก๊าผ่านี่นะ แม่ก๊าป้อก๊าผ่าเนี่ย เปิ้นก็จะเอาไปเปิดเสียงต๋ามสาย เสียงตี้เคิงเปิ้นหั้นนะ บทว่าเดิมมีหั้นไลน์เนี่ย เขาโทรมาหาตุ๊ลุง ตุ๊ลุงไปแอ่วกาดกา ไอ้ดอก ก็ตุ๊ลุงไปแอ่วกาด ก็ดังโวดๆ อยู่หั้นแหละ เป๋นว่าป้อก๊าผ่าเปิ้นไปเปิดวิทยุแล้วไปออกไมค์กา ดังโวดๆ อะ อ้าว ก็ว่ากั๋นไป ศรัทธาญาติโยมตังหลาย วันนี้ก็มาปบมาปะกั๋น ตุ๊ลุงก็มาปิ้นมวยแตนเนาะ แตนกั๋นไป เพราะวันนี้เปิ้นจะตอดจุลกฐินตี้วัดปากตางเจริญ เปิ้นจะแห่กั๋นตอนแลงปู้นเนาะ ตอนส่งเจ๊าตุ๊ลุงก็จะไป ฟ้าวไปหลิ้นโตแห่ก็ บ่ใจ้อัน จะไปปิ้นอันสงฆ์พิธีนะ ตี้ปู้น ตัดหวายลูกนิมิต ผูกพัทธสีมาตี้วัดป่าอัมพวัน ก็ตำบลเดียวกั๋นน่ะ ศรัทธาญาติ งานใหญ่จุนกั๋นน่ะเนาะ แล้วก็ตุ๊เจ้านี่ตะฮือก็บ่ตึกบ่เต้าเฮา วัดพระธาตุดอยน้อยมีหกตุ๋น เปิ้นเหมาหมดเลยนะ อันมันปอนี่ แผวข้ามน้ำปิงไปว่า ต้องใจ๊สงฆ์หนักนะ ศรัทธาตี้ตัดหวายลูกนิมิตนี่นะเนาะ ก็แล้วหั้นก็โยงโยมานี่หมดอะเนาะ สาธุเจ้าศรัทธาญาติโยมก็มานี่หมดอะ เปิ้นจะแห่ปู้นน่ะ เวลาแลงปู้นนะ แห่องค์กฐินจากกาด กาดปากตางเจริญเข้ามาตี้วัดเนาะ ตอนนี้ไปตุ๊ลุงก็จะใจ๊เวลาเป๋นประโยชน์สักหน่อย ตุ๊ลุงจะเตธรรมหื้อปี้น้องศรัทธาตังพะเยาฟังเนาะ ฟังเปิ้นเตธรรมยองเนาะลุงเนาะ ลองฟังผ่อลอ ตุ๊ลุงจะเตธรรมยองหื้อฟัง มันยาวนะ เนาะ แล้วมาอู้มาจ๋ากั๋นต่อสักบึดเนี่ย ก็ตุ๊ลุงก็จะเปิดสายนี่เนาะ พอ 7 โมงปู้นนะศรัทธาเนาะ เอาละเนาะ จะเตธรรมกั๋นเนาะ กุกุมามาผ่อเนาะ ตุ๊ลุงอ่านหนังสือจ้า จบ ป.4 ไม่มีเส้น 100% ราษฎรเต็มขั้น นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทโธ สะติมันโต ธัมโม สะติมันโต สังโฆ สะติมันโต พุทธานุสสะติ ธัมมานุสสะติ สังฆานุสสะติ สัพพะทุกขา สัพพะภยา สัพพะโรคา สัพพะอันตรายา วินัสสันตุ พุทธวาจา บาลีธรรมบทนี้ กันว่าปุคคละผู้ใดได้จ๋ำเริญสังวาสสวดติยายก็ดี ก็จักป๊นจากยังสัพพะตุ๊กข์โศกโรคภัยอันตรายตังหลายต่างๆ เป๋นต้นว่าความโศกเศร้าหมองใจ๋ อยู่บ่ม่วนกิ๋นบ่หวาน มักเป๋นเคราะห์เป๋นนามเป๋นภัย ก็จักระงับกับหายไป ก็ด้วยเสียงด้วยเตจะอานุภาวะแห่งทิพมนต์อันนี้จะแล สัทธาสุเขนะรักขันตุ พุทธาสันติภาลาตุวัง บทบาทคาถาบทนี้ กันว่าปุคคละผู้ใดได้จ๋ำเริญและสวดติยายจุวันวัน ก็จักอยู่วุฒิจ๋ำเริญนะ ก็จักได้รับความขมขางรักษาของยังพระพุทธเจ้าก่อนนั้นจะแล ทีฆายุโก ตุยหัง โหตุ สัพพะโรคา วินัสสันตุ คาถา บาลีธรรมพระพุทธเจ้าบทนี้ กันว่าปุคคละหญิงจายผู้ใดได้จ๋ำเริญสวดติยายภาวนาทุกค่ำเจ๊า ก็จักป๊นเสียจากยังพยาธิโรคา สัพพะอุปัทวะอันกังวลอันตรายตังมวล ก็จักระงับกับหายไปเสี้ยงจะแล เต อันว่า เต อันตรายโย วินัสสันตุ เต คาถาอันนี้ บทบาทคาถาแห่งอันนี้ กันว่าปุคคละผู้ใดได้จ๋ำเริญสวดติยาย ก็จักระงับกับหายยังข้อเกณฑ์เวรโต้ษ และอันอันตราย ก็จักระงับกับหายไปเสี้ยงจะแล ปุทโธ สติมาโต สัพพะโจรัง สัพพะอันตรายโย วินัสสันตุ เต บทพระคาถาบทนี้ กันว่าปุคคละผู้ใดได้จ๋ำเริญสวดติยาย สังวาสสวดติยาย อาลปริกรรมภาวนา แม้นว่าโจรผู้ร้าย สัพพะอันตรายตังหลาย ก็อันจักมาเบียดเบียน เสียหิงสาราวี ย่ำยีอยู่ตี้มาอยู่ หิงสาราวี ย่ำยีตี้อยู่ตี้กิ๋นบ่ได้ ก็จักระงับกับหายไปเสี้ยงแล พุทธังสรณังปัสสะ ธัมมังสรณังปัสสะ สังฆังสรณังปัสสะ มหาสัมปวิจจากุณัง ธัมมะสรณัง ธัมมังสรณังสวาหะ มหาเตจังสรณังสวาหะ คาถาธรรมบทนี้ กันว่าปุคคละผู้ใดได้จ๋ำเริญสวดทุกวันทุกวัน แม้นว่าเป๋นเคราะห์เป๋นภัยอุบาทว์ถูกตั๋วเปิ้งตั๋วจน จนหน้าจนหลังถูกต้องด้วยสิบประคุณ ตานไปตานแป๋งด้วยอาคมคาถาคุณไสย คนใส่ผีใส่ถูกด้วยตางอัน ถูกด้วยตางบกก็ดี ตางน้ำก็ดี ตางไปบนหนอากาศก็ดี ก็ด้วยเตจะทิพมนต์อันนี้ก็จักได้ปัดเสียยังเคราะห์ปลดภัยตังหลาย เสนียดจังไรตังหลายก็จักระงับกับหายไปเสี้ยงแล โอมสิทธิจายัง สัพพะจันตุ สุนักขัตตัง สุมังคลัง สุเขนะจะ มหาจายัง ภวันตุเต สัพพะตา คาถาบทนี้ กันว่าปุคคละผู้ใดได้จ๋ำเริญ สวดคาถาภาวนาไว้ทุกค่ำเจ๊า ก็จักจ๋ำเริญด้วยไปด้วยโภคะเข้าของ สัมปัตติเข้าของ มีข้าวเปือกข้าวสาร จ๊างม้างัวควาย มีลาภาสการ มีความสุขก๋ายสบายใจ๋ ตึงไปในและไปนอกก็ไปใน ไปโดยปี๋ โดยเดือน โดยวัน โดยยาม หิมาก้าขึ้น ต๋ามอัตภาวะแห่งต๋น ไปเสี้ยงจิรก๋าลอันนานนักแล จยสัพพะปัส จยสัพพะสัตถู สวหันตะเล มะลัพพัง ภากิยัง ยะตวา สุปา สุปุญญะนะโน ทุนิทุกขา สัพพะ สัพพะตา คาถาบทนี้ กันว่าปุคคละหญิงจายและนักบวชก็ดี ผู้ใดได้จ๋ำเริญตุ๊กค่ำเจ๊าเถิงวัน เถิงวันก็จักมียศถาบรรดาศักดิ์ มียศปริวารอันมากนักจะแล ก็จักมีข้าวของเงินคำอันมากนักบ่อย่าจะแลนา สัพพะพุทธานุภาเวนะ พุทธาเตเจ สัพพะธัมมานุภาเวนะ ธัมมาเตเจ สัพพะสังฆานุภาเวนะ สังฆะเต เตเจ ด้วยเตจะอานุภาพอันนา พระติตะไลยรัตนะแห่งพระแก้วเจ้าตังสามประก๋าน ปุคคละผู้ใดอย่างเจื้อเลื่อมใส เคารพคบยำกราบไหว้นบน้อมสักการะปู๋จาตุ๊กค่ำเจ๊า บ่หื้อขาด ก็จักติดต๋ามข่มขางรักษายังปุคคละผู้นั้น บ่หื้อตกถอยจ๊า แม้นว่าไปก๊าไปขาย ลาเตียวต๋าย ลายล่องขึ้นต๊องล่องเตียวตางเหนือตางใต้ ก็จักป๊นจาก นะ ก็จักได้ปันอุดมสมใฝ่อ้างจุเยื่องจุประก๋านบ่อย่าจะแล บ่เต้าแต่นั้น แม้นว่าอยู่ก็จัก แม้นว่าอยู่บ่วุฒิจ๋ำเริญ หิบ่มาก๊าบ่ขึ้นก็ดี มีอายุ จะต๋า อายุปี๋ อายุเดือน อายุวัน จะต๋าขาด เลี้ยงงัวก็มาต๋าย เลี้ยงควายก็บ่แพ้บ่กืน มีโรคมาเบียดเบียน บ่ขาดอยู่ บ่มีความสุข กันว่าถูกโต้ษตันตกรรม ปลูกผักปลูกแฟงก็มาต๋าย ปลูกฟักแฟงแตงเต้า ทำไร่ใส่นาก็บ่มีลูกบ่มีผล บ่มีหน่วย ก็ด้วยจะต๋าปุดขาด จักมีพยาธิมาเบียดเบียน ค่ำขาลาวีก็อยู่บ่ขาดดังอั้น หื้อไปปู๋จาเอารูป ไปปู๋จาเอายังธรรมอันมีจื้อว่าไจยาตังเจ็ด มาเตสน์เตสนาแล้วก็มาปู๋จาโดยอาภารัตนะตานวัตถุนานาต่างๆ แล้วก็อาราธนาเจ้าภิกขุต๋นมีศีลใสสะอาด มาเตสน์เตสนาธรรมอันมีจื้อว่าไจยาตังเจ็ด ก็เตียงว่า จักได้ป๊นเสียจากยังสัพพะภัยตัง กังวลอันตรายตังหลายตังมวล ก็จักอยู่ด้วยสวัสดี มีวุฒิจ๋ำเริญ ด้วยอายุมั่นยืนยาว ต่อเต้าเฒ่ายาวะจีวัง บ่อย่าจะแลนา แม้นว่าปุคคละผู้ใดได้เอาธรรมไจยาตังเจ็ดนี้ไปเตสนา สังคหะบ้านจอง เคหสถานหอเฮือน ก็เตียงว่า จักเป๋นสิริมังคละเป๋นมงคลแก่เจ้าหอเจ้าเฮือน มีตีฆาอายุมั่นยืนยาว ดังกล่าวนั้นมานี้แลนา กิริยาอันกล่าวยังธรรมเตสนาอันมีจื้อว่าไจยาตังเจ็ด ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เป๋นธรรมเนี่ย ศรัทธาญาติโยม ธรรมเมืองเนี่ยนะ ตุ๊ลุงเตสน์ก็เป๋นกุกุมะมะพอง เหมือนว่ามันได้เลบเนี่ยนะ ก็มันได้ตั้งตั๋วว่า จะได้ตี๋โหลดยาวเถิง 7 โมง ก็เอาธรรมกล่อมนะ ศรัทธาเนาะ เอามาเตสน์มาเล่าหื้อศรัทธาญาติโยมตังหลายได้ยินได้ฟังกั๋น ขอบคุณปี้น้องเน่อตี้ฟังกั๋นไป ทำอาหารก๋านกิ๋นกั๋นไป มันจะสุบจับเข้าง่ายเนาะ ก็จะไปออกจบรายก๋านก็ 7 โมง ทำอาหารกั๋นไป ท่ามกลางฝนตกปอยๆ ตังใดฝนตกพ่องจ๋าเนาะ ตังหลุงเฮานี่ตกหมดอะ ข้ามไปตังดอยนางแก้ว ข้ามไปตังดอยขุนตาล ข้ามไปตังเมืองลี้ มันถ้าจะตกอยู่เน่อ ศรัทธา ถ้าจะโตกั๋นหมดอะ โอ้ วันสองวันนี่นะ วันนี้วันพูกแหม ใผตี้มีก๋านมีงานจัดงานภาคสนามแม่นเนาะ ก๋างแจ้ง ก็จะลำบากหน่อยนึ่ง อย่างตะคืนแล้วเอ๊ะกะ ตี้วัดปากตางเจริญก็โดนฝน มันก็บ่ใจ้ตกบะบะเหมือนเก่านะ มันตกสิๆ มันตกปอยๆ แต่มันเม็ดถี่ปอเป๊ะเหมือนกั๋นเน่อ ศรัทธาเน่อ ปอเป๊ะเหมือนกั๋นเน่อ ตุ๊ลุงตึมออกจากเต็นท์เนาะ อยู่หั้นเนาะ เออ อยู่ตี้ในเต็นท์เนาะ ผ่อเปิ้นฟ้อนนะ เออ แต่ว่าฝนตกมันจะม่วนปานใดเนาะ อีเก้ อันดนตรีก็มีดนตรีปื้นเมืองประยุกต์นะ ระนาดปัดก้องก็แห่กั๋นไป ตี้ปี้ตี้ละเมาเอาใจ๋ได้ตี้วัดปากตางเจริญ เออ วันนี้ก็ขอหื้อเมตหื้อยั้งหื้อกำเน่อ อีดูเปิ้นเนาะ เปิ้นก็จะมีก๋านมีงานหลายตี้หลายตาง มันเถิงฤดูเปิ้นเนาะ มันหยังก็ เออ อันใดอันใดก็ไม่จีรังยั่งยืน เป๋นอนิจจังเหมือนกั๋นหมด สิ่งตี้นี่ ตี้แน่นอนก็บ่แน่นอนเนี่ย ศรัทธาเนาะ คือมันก็เป๋นอนิจจัง เฮาว่า เออ ปี๋เดือนยี่ ปี๋เดือนยี่ปี๋นี้ก็คงมีหยังก้า ปะโต้มว่าวันซืนเดินแจ้งแว่นน่ะ ศรัทธา แต่ว่าอย่างว่าน่ะเนาะ พายุมันโคจรมาสุบจับปอดีอะ มันก็เลยฝนอ่อย ฝนตก ตกก็บ่หนัก บ่เป๋นน้ำเป๋นหนอง ศรัทธา ตกบ่หลายนี่ กั๋นอย่างว่าตางเจียงใหม่มื้อนี้จะตกหลาย น้องเบลว่าตกบะบะเนี่ย ตกบะบะนี่ตกหลายนะ ตกซี่ๆ นี่ตกบ่หลายเนาะ อันนั้นก็ เออ เป๋นหยังเนาะ เถิงฤดูเปิ้น ฝนสั่งฟ้า เปิ้นว่านะ เรียกว่าฝนสั่งฟ้า หรือว่าฝน ป๋ายฝนต้นหนาว โอ้ ป๋ายฝนต้นหนาว จะเข้าสู่ฤดูหนาวแล้วเน่อ ศรัทธาญาติโยมก็ทำหื้อร่างกายอบอุ่นนะ ทำหื้อร่างกายอบอุ่น จะไปตากฝนมันจั่งสิเป๋นหวัดเนาะ สำหรับวันนี้ก็มีงานบุญหลายตี้ ตุ๊ลุงก็มีหน้าตี้ประชาสัมพันธ์ไปเรียบร้อย กั๋นแล้ววันนี้วันพูกนี่นะ ข่าวสารงานบุญนี่จะเส้งลึ่งเลยก้าเนาะ โดยมากก็จะเป๋นเทศกาลก๋านตอดกฐิน ปี๋นี้นี่อย่างตุ๊ลุงว่ามันโซนกระแสเหมือนกั๋นเน่อ ศรัทธาไปจ้วยก๋านจ้วยงานวัดใต้วัดเหนือ โอ้ย เปิ้นแห่ขบวนยาวเหยียด อย่างพ่องก็กำตุ้นเงินมาเนี่ย ปะโตแดงแพะแดงแพง แสดงว่าปี้น้องเฮานี่โฮมหันมาตังวัดตังวา โฮมกิ๋นโฮมตานสละปัจจัยเงินทอง บ่ทันหนีนะ หันเปิ้นตานก็ตานมันใจ๋ขึ้น หันเปิ้นตานก็เนี่ยเปิ้นเรียกว่าหลู่กิ๋นหลู่ตานเนาะ แสดงว่าศาสนาของพระพุทธเจ้าของเฮานี่ยังก้านกุ่งรุ่งเรืองสะเติงบานงามเน่อ กิ๋นตานของปี้น้องศรัทธานี่มีมากหลาย บางคนนี่บ่เข้าวัดเข้าวาก็มาเข้าวัดเข้าวาไปอี้วะนะ แล้วแถมอย่างนึ่งในสถานีวิทยุเฮานี่ก็มีอิทธิพลเหมือนกั๋นเน่อ ศรัทธา ฟังปี้น้องตางเมืองฝางแม่อายเปิ้นว่า โอ้ เปิ้นฟังธรรมะของต้านพระครูเขานะกะ เปิ้นก็เลยว่าเขอกั๋นไปวัด เขอกั๋นใส่ชุดขาวอี้แหละ เปิ้นว่านะ กู้เตื้อก็บ่ใจ้ลำจะมีใผจะมาวัด แต่ว่าเดี๋ยวนี้ โอ้ เปิ้นมาวัดมาวากั๋นนะ สะเตื้อเปิ้นติดต๋ามวิทยุ เปิ้นบ่เข้าใจ๋ไหน เปิ้นโทรมาถามเน่อ เปิ้นโทรมาถามต้านพระครูเขา เปิ้นก็แจ้ง แจ้งในจิตในใจ๋ หันมาตังวัดตังวาก็ดีอกดีใจ๋เน่อ ศรัทธาญาติโยม หันมากั๋นตังวัดตังวา เอาน้ำธรรมกำสอน ไปขัดเกลาจีวิตเฮาเนาะ นะ คนเฮาถ้าว่าขาดหลักขาดธรรม ขาดน้ำขาดธรรมไปแล้วก็อยู่ร้อนฮ้อนตุ๊กข์เหมือนกั๋นนะ ศรัทธา เอา อันนี้เอาธรรมกำนึ่งก่อนเนาะ ปี้น้องตางเมืองฝางเปิ้นยังบ่ได้ยินกำเตื้อ สว เฮาตังหลายนะ ตางเมืองฝางว่าตางอันพะเยาเจียงฮายเนาะ จะอ่าน สว ตังหลายเตรียมตั๋วพบกับพ ภัยห้าประก๋าน นี่ พิจารณาไว้ ภัยห้าประก๋านนี่นะ นึ่ง โควิด บ่ใจ้ จะได้ นึ่ง ชีวิตโดดเดี่ยว นี่ ระวังนะลุงเน่อ ชีวิตโดดเดี่ยวนะ สอง เปล่าเปลี่ยวเดียวดาย บ่ใจ้เปล่าเปลี่ยวเดียวดาย สอง สังคมเมิน นี่ โอ้โธ่ น่ากลัวนะ สังคมเมิน สาม สัมพันธ์โรคภัย นี่ โรคภัยไข้เจ็บ กั๋นเฒ่าแก่แลหมอนมา บ่โธ่ โรคภัยมาเบียดเบียนละ สี่ ชีวิตติดเตียง โอ้โธ่ ซ้ำน่ากลัวตี้ๆ หอ ห้า ทรัพย์สลาย เอาแล้ว ปุดโธ่ ห้าอย่างนะ ศรัทธาเนาะ มีความจ๋ำเป๋นแต๊ๆ ข้อตี้นึ่งเปิ้นว่าจาใด นี่ ความจริงตี้ผู้สูงวัยตี้จะต้องเผชิญนะ นึ่ง ความโดดเดี่ยวในบั้นปลายชีวิต นี่ ศรัทธาญาติโยม จ๋ำนวนคนรอบตั๋วของเฮาเนี่ยลดน้อยลงไปเลยๆ อาจจะเป๋นรุ่นป้อก็ดี รุ่นแม่ก็ดี รุ่นปู่ย่าตายาย ส่วนใหญ่นี่เปิ้นก็หนีหายต๋ายจากไปแล้วนะ คนตี้อยู่กับเฮาวัยเดียวกั๋น วัยเดียวกับเฮานี่ก็จะเริ่มประสบปัญหาการดูแล ในการดูแลตนเองนะ คนรุ่นหลัง รุ่นลูกรุ่นหลานเนี่ย เขาก็ก่ำลังงนแต่ก๋านกับชีวิตของเขา กับก๋านกับงานของพวกเขา เฮาจะอยู่โดดเดี่ยวเนาะ คู่ครองของเฮาก็อาจจะจากเฮาไปก่อน เร็วกว่าตี้เฮาคาดคิดนี่ จะเป๋นกู้ตุ๊กข์กู้ยาก จะเป๋นสามีภรรยาอาจจะไปก่อนเฮาอี้นะ เฮาก็จะอยู่โดดเดี่ยวอะนะ ดังนั้นเฮาอาจจะถูกทิ้งหื้ออยู่กับวันเวลาตี้ว่างเปล่าเนี่ย คนเดียว เฮาจึงจะเฮียนฮู้ตี้จะได้ ตี้จะอยู่คนเดียวหื้อได้ แล้วก็ยอมรับกับความโดดเดี่ยวในบั้นปลายชีวิตตี้จะต้องเผชิญเนาะ อันนี้ข้อตี้นึ่งนะ ศรัทธาเนาะ ข้อตี้สอง สังคมเมิน นี่ สังคมเปิ้นจะได้ จะเริ่มนะ จะเริ่มหื้อความสำคัญ จะกับเฮานี่น้อยลงไปเลยๆ สังคมนะ จะหันความสำคัญเฮาน้อยไปเลยๆ บ่ว่าจะเป๋นในอดีตตี้เคยยิ่งใหญ่ หรือว่าจะมีจื้อเสียงมาแค่ไหนก็ต๋าม ความชราจะเปลี่ยนเฮาหื้อกลายเป๋นเพียงชายแก่ๆ หรือว่าหญิงแก่ๆ คนธรรมดาเท่านั้น นี่ สปอตไลท์ตี้มันส่องมาทุกดวงตี้มาหยุด จะมาหยุดฉายแต่ตี้เฮานะ แล้วก็เฮาจะต้องหัดปอใจ๋ในก๋านยืนในมุมห้องหรือว่าเงามืด อย่างเงียบๆ เนี่ย เพียงคนเดียว ก็หัดไว้เนาะ ฝึกไว้ ถ้าเฮาเฮียนฮู้หรือว่ายอมรับยินดีกับสภาพ กับภาพตี้หันอยู่ตรงหน้า คือโดยปราศจากความอิจฉาริษยา หรือว่าคับแค้นใจ๋ทั้งสิ้นนะ ใดๆ ทั้งสิ้นนะ จะไปกึ๊ดเถิงในอดีตเนาะ อดีตคือเฮาเกยเป๋นอันใหญ่เป๋นโตมานะ เฒ่าแก่แลหมอนมา อำนาจวาสนาก็หลุดลอยไป คือยศถาบรรดาศักดิ์ก็เป๋นกั๋นชม เป๋นกั๋นใจ๊ เฮาก็อยู่โดดเดี่ยวแล้วนะ สปอตไลท์ตี้เกยฉายหื้อเฮาส่องเสมอ มันก็ไปฉายคนอื่นไปนะ แม่นก่ะ เปลี่ยนกั๋นไป ข้อตี้สามโยมนะ ข้อตี้สาม ถนนสายโรคภัยไข้เจ็บมันจะมาแล้ว โรคเก๊า เบาหวาน ความดัน ไขมันน่ะ จะลุ่มจะกรูกั๋นมาได้หาร่างก๋ายเฮา ฮักษาตั๋วเองดีๆ เนาะ พร้อมตี้มันโรคภัยไข้เจ็บตังหลายมันพร้อมตี้จะเกิดกับเฮาได้ตลอดเวลา เจ้นเนาะ เส้นเลือดตีบตันก้า สมองฝ่อก้า หัวใจ๋เต้นผิดปกติก้า ไทรอยด์นี่ ปิ๊นปิดนี่ ไทรอยด์ปิ๊นปิด อารมณ์ก็จะแปรปรวนนะ ก๋านหลงลืม ก๋านหลงลืมเนี่ย ก็จะมาเยือนเฮา หรือว่าก๋านหลงลืมก็คือเป๋น เปิ้นเรียกว่าอัลไซเมอร์อะเนาะ แล้วก็สิ่งเหล่านี้นะ ก็เฮาก็เฮียนฮู้ไว้นะ ตี้เฮาจะต้องประสบพบเจอโรคภัยไข้เจ็บ หรือว่าหยังต่างๆ ก็ยอมฮับมัน ดำเนินชีวิตโดยกุศโลบาย คือมีจิตใจ๋กึ๊ดไปตางบวกเสมอ แล้วก็ออกก๋ำลังก๋ายอย่างสม่ำเสมอ เช่น วันนึ่งก็ 30 นาที 45 นาที อย่างอี้เป๋นประจ๋ำก็ดีนะ ควบคุมก๋านกิ๋นอาหารหื้อถูกลักษณะ ถูกสุขลักษณะ พักผ่อนหื้อปอเปงเน่อ ศรัทธาเน่อ ข้อตี้สี่นะ ชีวิตติดเตียงนี่ก็สำคัญเน่อ ต้องเตรียมตั๋วเตรียมใจ๋หื้อพร้อม เฮาอาจจะถูกดูแล เฮาจะถูกดูแลโดยคนอื่น บ่เหมือนเมื่อเฮาแรกเกิดเนาะ เฮาแรกเกิดนี่ สิ่งตี้แตกต่างนั้นก็คือ คันเมื่อเฮาเนี่ยเกยเป๋นแม่นะ เกยเป๋นแม่ เป๋นผู้ดูแล ดูแลความฮักอย่างสุดหัวใจ๋ แต่ว่าเมื่อใก้วันตี้เฮาจะต้องจากโลกนี้ไป เฮาบ่มีแม่จ้วยเหลือแล้วนะ อาจจะมีญาติตี้ใก้ชิดเฮาดูแล หรือว่าอาจจะมีพยาบาลมาดูแลเฮา ตี้เฮาจ้าง ตี้ลูกหลานจ้างมา แต่ต้องยอมฮับว่ามันบ่เหมือนกับเฮาดูแลของแม่ ก่อนนี้แม่เฮาดูแลเฮาดีโลดเนาะ ในวัยเฮาแบเบาะน่ะ เปิ้นผ่อก็ดูแลดี แต่ว่าเฮาเฒ่ามา ใผจะมาผ่อ ตุ๊ลุงก็มากึ๊ดเถิงตั๋วเก่านี่ แล้วใผ เฮาเฒ่าแก่แลหมอนมาน่ะ ใผจะมาผ่อ ใผมาอุ้มลุกปุกนอนน่ะ แต่หื้อเณรเขาเอง ปุโธ่ เณรเขามันจะผ่อ มันจะลูกแก่หลานเฮานี่ มันจะว่าป้อฮาก็บ่ใจ้บ่ มันจะว่าอี้ก็หมู่เนาะ เออ ฉะนั้นก็หื้อระมัดระวังเน่อ เข้าในห้องน้ำห้องท่าก็จะไปมาเมิน จะไปมาผะเหลิดตาวเน่อ ศรัทธาเน่อ คนเฒ่าเฮา ห้าเนาะ ทรัพย์สมบัติเงินทองตี้มีอยู่ ต้องหลีกเลี่ยงเน่อ หลีกเลี่ยงในก๋านนำไปลงทุน จะไปลงทุนหยัง หรือว่าจะไปหื้อใผหยิบใผยืมเป๋นเด็ดขาดเน่อ ปุโธ่ กั๋นยืมเขายืมไปแล้ว อ้อยเข้าปากจ๊างแล้วนี่ ศรัทธาเนาะ เฮาไปทวงหยังเขาได้นะ อันนี้เปิ้นว่า อย่าเอาเรื่องยุ่งเหยิงในสังคมมายุ่งในชีวิตเฮา อยู่กับลูกกับหลานไปเมินๆ ศรัทธา อันนี้ก็เอามาเล่าสู่จู้กั๋นฟังเน่อ ความจริงมันยาวอยู่นะโยมนะ แต่ตุ๊ลุงอ่านปูนอ่านพิมพ์ได้เนาะ เกยเอามาเล่ากั๋น อันนี้มาอ่านแถมกำนึ่ง หันว่ามันมีความจ๋ำเป๋นนะ หื้อเฮาเตรียมตั๋ว เตรียมตั๋ว เตรียมใจ๋หื้อพร้อม มาฮับสภาพกับเฮาตี้จะชราภาพ ชราแก่ลงไปแล้วเนาะ จะไปทำตั๋วเป๋นคนขี้บ่น หื้อลูกหลานได้หน่ายได้จังเน่อ ปิยวาจา อู้โมนจาวากับลูกกับหลานเน่อ แม่โลงเน่อ จะไปเป๋นปุ๋ยเหล็ง มาซ้ำอย่างแบม แบม แบม อันนั้นเขาจะจังโหนะ เปิ้นมีกำเปิ้นว่า ถ้าใค่หื้อลูกหลานฮักมันยากซะหน่อย คนเฒ่าปากหวานลูกหลานฮัก คนเฒ่าปากหนักลูกหลานจัง เนาะ อย่างนี้ถือว่าเฮิมแสมหื้อเณรก็ดู โกเขาจังโหอะ เนาะ เออ เขาเดียว โอ้ย ถ้วยเฮเบย เขาบ่ล้าง เฮาล้างหื้อไปมีหยังเนาะ เฮาก็มีมืออะ เฮาล้างหื้ออะกะเนาะ ศรัทธาญาติโยมตังหลาย วันนี้ตุ๊ลุงก็มาบริหารเวลาหื้อกับต้านพระครู เปิ้นจะมีงานบุญใหญ่บุญหลวงจุลกฐินตี้วัดปากทางเจริญ หลังจากนี้แล้วก็ 7 โมงตุ๊ลุงก็จะต้องได้ลงไปนะ ลงไปจ้วยก๋านจ้วยงาน ต๋อนนี้ไปก็เหลือเวลาแถม 10 กว่านาที ก่อนตี้ตางดอยพระบาทอุดมเมืองฝางเปิ้นจะแต๊ดไป แล้วก็ตางฝายหินเปิ้นจะแต๊ดไป เมืองลี้เปิ้นจะแต๊ดไป ก็ตุ๊ลุงจะลองเปิดสายผ่อเน่อศรัทธาเน่อ ใผจะมีหยังก็โทรเข้ามาอู้จ๋ากั๋นได้เน่อ ภาคแรกนี่ก็เปิดสายก่อน ก็เดี๋ยวมาต่อ 6 โมงเถิง 7 โมงนำกำเนาะ จะเอาอันธรรมบรรยายมาว่าแถมเหมือนกั๋นเนาะ ปี้น้องตางเมืองไก๋เน่อ หลายดอยก็ดี โทรก็เข้ามานะ เบอร์ตุ๊ลุงจ๋ำได้ 089 955 6506 ก็ลองโทรกั๋นมาสักคืนเนาะ ตางปู๊นฝนตกก่อแม่หลวง นี่ เฮาจะถามไว้นะ ฝนตกหลาย ฮัลโหล ฮัลโหล ติดแล้ว ฮัลโหล เจ้า แม่หลวงอยู่ไหน อยู่หลัง ธ.ก.ส. ลี้เจ้า หลัง ธ.ก.ส. ลี้ ก้าบ้านแม่อำพรครับบ่เนาะ เจ้า บ้านแม่เขียว วันนี้จะไปตวยเปิ้นนะกะ เออ แต่มาเปีย เจ้า โอ้ เมืองลี้ฝนตกอะแม่ ตกกำเดียวนี่ก็ตก เออ แม่จื้อหยังน่ะ จื้อน่ะ ขอบอกตุ๊ลุงจดว่า แม่หยังเหรอ แม่กองคำ ฮะ แม่กองคำ โอ้ แม่กองคำ โอ้ แม่กองคำ เชี่ยวชาญ เชี่ยวชาญกั๋นนี่ เชี่ยวชาญ อยู่เมืองลี้เนาะ เจ้า ดีกะ ให้ฟังเจ้าแล้วก็ฝนตกหลายอะปุ้นน่ะ แฉะๆ อยู่เนี่ย จะหนักก็ มันหนัก ตกหนักก็มันหนักนะ ปี้นั้นปึ้งว่ามันฝนตกขี้เหล้าอะ มันขี้เหล้า กิ๋นเหล้าเปิงว่ะ ฝนตกขี้เหล้า เออ บึดปากกั๋นเน่อหลวงเน่อ แม่กองคำ เจ้า เอา ดีละ ดีละ มันแม่บัวเขียวเขาก็จะมาดู แม่ มา อ๋อ ขบวนเดียวกั๋นน่ะเนาะ แม่อำพรเนาะ เอา ยินดีนะแม่เน่อ ขอบคุณหลายๆ แม่กองคำเน่อ เชี่ยวชาญจากอำเภอลี้ หลังกาดแม่สาว เฮ้ย บ่ใจ้นะ หลังกาด หลังกาด ธ.ก.ส. อ้าว ไหว้สา กราบนมัสการครับผม อาจารย์ได้ยินก่อ ได้ยินแล้วครับ อาจารย์นิพนธ์ เออ ผมตามตลอดอะ เดี๋ยวนี้ฟังก็ 89.5 อ๋อ ตางเวียงป่าเป้าได้ยินก่อครับนี่ ฮะ ตางเวียงป่าเป้านี่จะได้ยินก่อครับ โอ้ ได้ยินกั๋น เปิ้นออนไลน์ไปปุ้นเหรอ วันนี้ฝากโยมให้คุณโยม โยมอะไรนะ โยม เดี๋ยว คุณโยม โยมล่าท่าก้อมั้งครับ วันนั้นแกโทรมาหาท่านพระครู แต่ตอนพระครูกำลังจะออกรายการ โดนพระครูจ่มไปหน่อยหนึ่ง เดี๋ยวโทรกำกรแห่งโยมล่าสักหน่อยนะครับ ได้ยินโยมโทรมาอยู่ท่าก้อ แม่สวยหนอจึงยอมจิตคิดสงสาร อายุมากโทรลำบากยากมานาน สมาทานให้ถกก่อนอ้อนเวลา 82 แล้วหนาโยมล่าเอ๋ย ช่างตื่นเช้าจังเลยอยากเอ่ยหา โทรมาก่อนจึงขอบอกนอกเวลา แต่ไม่ว่ายอมอภัยให้สักคน โทรติดแล้วโยมล่าหน้าสดชื่น พรุ่งนี้ตื่นโทรด้วยใจได้ทุกหน ติดไม่ติดอย่าคิดมากฝากกับมน ต้องยอมทนสู้สาคาอรุณ ได้ความรู้สนิทแนบแอบธรรมะ เพิ่มทักษะวันละน้อยคอยอุดหนุน เกิดกระจ่างทางความคิดจิตเพิ่มพูน อยู่ค้ำจุนบุญของแท้ช่างแน่นอน กราบนมัสการครับ ฝากให้โยมล่าท่าก้อ แถวแม่สวยนี่แหละครับ ตอนนั้นท่านโทรมาตอนเช้าครับ นมัสการครับผม โอ้ ขอบคุณอาจารย์นิพนธ์เนอะ อันนี้เป๋นพระคุณเจ้านะ ปี้น้อง ปี้น้องตังหลายดอยนะ วัดพระธาตุดอยสะเก็ด เปิ้นเก่งก้อนเนอะ อาจารย์นิพนธ์นี่นะ แต่งก้อนอื่น อันแม่ล่าท่าก้อ เจริญปอน โอ้ เข้ามาใหม่ เข้ามาใหม่ 0899556506 ป้อบุญธรรม ไหว้สาตุ๊ลุงนาน ป้อบุญธรรม ปงน้องอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่จันมาแล้ว รอบสองมาละ โอ้ ติดใจ๋ดีห้าข้อเนี่ยกะเนาะ เออ นั่นกะเนาะ โต้โดนโดดเดี่ยวเนี่ย ยื้อดีน่ะ ติดเต็งตัวเนี่ย แต่ แต่ก็เอาหนีมันป๊นนะนะ มันนึ่งหนีมันป๊นได้กะ โอ้ ก่อนกันเปิ้นมีขอนมีเฮ็ดก็อย่างแม่จันเขาเนี่ยสบายนี่ไหน โกอย่างเดียวอ่ะ อันเวจากเวจี โกจะไปติดเต็งเนาะ แม่นน่ะ แม่นน่ะ โอ้ เอ็นดูกะ เอ็นดูเปิ้นแหละ ไปไหนก็บ่ได้นี่ โอ้ ลำบากลำตด ลูกหลานก็มีเวลามาผ่อมาก่อยเนาะ เออ เออ แม่นน่ะ ถ้าว่าเปิ้นปิ้นอั้นแล้วก็หื้อก๋ำลังใจ๋เปิ้นเนาะ แม่เนาะ เออ เปิ้นก็เอาวิทยุปิ้นตี้ตั้งฟังน้ำฟังธรรมไปอั้นน่ะนะ ขอหื้ออันดูแลตั๋วเอง เออ หื้อมันรอดไปก็ แม่น เฒ่าหื้อก็ดีอยู่นะเนาะ แม่นน่ะ แม่นน่ะ อันขอใจ๋ใส่ผ่อคอยตั๋วเอง ตี้เฮาตี้เตียวดิน ไปใดไปปิ้นนี่ก็ระมัดระวังเนาะ เข้าห้องน้ำก้าเอ๊ะกะ เข้าห้องน้ำนี่ ถ้าว่าไปเต้านี่มันดึง เออ ไปสีไป กู้คนน่ะนะ ก็คุณนะ กวาดตี้วัดนี่แล้ว แม่ตาโออะ ว่าสุมาเนี่ย ต๋ามเดือนต๋ามได้ เปิ้นหลังได้ยินกะ เปิ้นก็มากวาดนะ ก็ไปเต๊าห้องน้ำดู แขนห้อยไว้เนี่ย อ๋อ ไปเต๊าห้องน้ำนั่นเนาะ ดูกเดาะเอ้ยว่า เปิ้นว่า กระดูกเดาะ กระดูกหักแล้วมันดึง โอ้ ลำบากเลยอะ ใส่เฝือกหักอะ เออ อันก็มันสำคัญนะ มันห้องน้ำมันมืนน่ะเนาะ เออ ถ้าคนนั่น ตุ้ยคนหลงก็ไม่ให้ไผอุ้มยากเนาะ แม่ โอ้ สภาพก็ โอ้ย ก็มาสะท้อนใส่ตั๋วเก่าเนี่ย เข้ามาขอมีสติ แล้วก็อัน แม่น จะไปแบบบุญมาปากนักก็ เออ บ่อ่อน มันอะ แบบว่าเขา มันเฮาคนละอายุเนาะ มันแบบว่ามันจะรุ่นเดียวกั๋นแหละ ถ้าเดินมันก็รำคาญเนาะ มาจุจิจุจิเขาลำไปน่ะเนาะ อยู่ไผอยู่มันมาเถอะ จะไปเป๋นไปปุน ปิ้นปุยเหลงอะเนาะ มีขอนมีเห็ดเขาก็ตึกว่าใจ๋ อ๋อ เนาะ โต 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 แต่ก็หมั่นมาใจ๋นี่ก็มีขอนมีเห็ดนี่น่ะ มีเห็ด เออ นิ่งกั๋นมา ผ่อนี่ลำบาก อย่างก็ลำไยอะ กะมันจอปูสุนบุญ ปุ๊บก็เอาปุ๋ยนั้นมาใส่ ปุ๊บก็เอาปุ๋ยนั้นมาใส่ กันมันเป๋นขุยแล้วเนี่ย ก็ได้เอาสตินมาแอด แอด มาเต็ด มาแปงโหลนะ ใจ๋ หมั่นไว้ใจ๋ใส่น้ำ 2-3 วันก็ไปอะเนาะ นั่นเนาะ กันมีอันดอกมีอย่างเนี่ย เออ โอ้ ละมี นักแก่ เดียว นักแก่ เดี๋ยวเนอะตุ๊ลุง โอ้ ชัดเจนดีเจ้า ขอบคุณแม่จันเนอะ แม่จันเรือนใส เวงตาการเนอะ สันป่าตอง ขึ้นแล้วเปิ้นก็ปิ๊กปอดึกก็ปอดมไปส่งเนาะ เจริญปอน กราบไหว้สาเจ้า ตุ๊ลุง เออ อันนี้ตังใดจ๊ะ เวียงป่าเป้าเว้ยนะเจ้า บ้านหางต่ำเว้ยนะเจ้า โอ้ แม่คำมูลกะนี่ บ่ใจ้เจ้า ฮะ เออ เอาสมา บ่ใจ้เจ้า แม่ตุ๋ยเจ้า แม่ตุ๋ยเจ้า ฮะ แม่หยัง แม่ตุ๋ยเจ้า แม่ตุ๋มแม่ แม่ตุ๋ย เออ แม่ตุ๋ย เออ เวียงป่าเป้าเนาะ โอ้ อันขออนุโมทนากับอัน ท่านพระครูบรรยงตวยนะเจ้า เออ เออ แม่นเนาะ จ้ะ โอ้ โอ้ ฟังเจ้ามาแล้วเจ้า โอ้ ดีกะ ก็วันนี้ก็แม่จิรพันธ์เขาก็จะมาอยู่นะ ตางแม่ขัดจานนะ นะ เจ้า ว่าปี้หนานเพชรเขาเปิ้นก็มาแล้วเหรอ ปี้น้อง เจ้า เวียงป่าเป้า แม่นางดวงสุวรรณนี่ โยมแม่เปิ้นก็มานอนเพ่นเหรอ มาแต๊ว่า อ๋อ บ้านป่าจานนะเจ้า เออ ป่าจานมาจะหลายแล้วนะ บึกก็ตุ๊ปี้นัดเขาจะมาแต๊ม ครูบาเดชเขา ตุ๊ลุงทอนเขามาหมดอะ เจ้า อนุโมทนาแต่เปิ้น เออ คนดอยพระธาตุเวียงฮ่อนี่ก็มีเจ้า วันนี้เจ้า อ๋อ พระธาตุเวียงฮ่อนั่นนะ เจ้า มีวัด มียกฉัตร แล้วก็ อันเนี้ย บวงสรวงพระธาตุเจ้า อ๋อ วันเนี้ยนะ วันพุธกะ เจ้า วันเนี้ยเจ้า โอ้ ดีแล้วกะ ดีแล้ว อนุโมทนาโดย ทุกท่านทุกคนเลยนะเจ้า โอ้ ขอบคุณแม่ตุ๋ยเนอะ เจ้า โอ้ แม่ตุ๋ย เจ้า ติดต๋ามตลอดเจ้า ตอนไปอยู่กับลูกตี้สารภีก็ฟังตุ๊ลุงตลอดเจ้า โอ้ ลูกมาอยู่สารภีนี่กะ เจ้า เจ้า ลูกอยู่สารภีเจ้า ดีแล้วกะ ถ้าไปก็ฟัง 3 โมงก็เปิดฟังอะเจ้า อ๋อ มันออกเจ๊า อันนี้มันรายก๋านวัดใจ๋อะกะ ใผใจ๋มันเถิงก็บ่ได้ฟังนี่นะเนาะ เจ้า มันออกเจ๊าลำบาก ฟัง ฟังอันน่ะ ตุ๊ลุงทองตุ๊ใหญ่เจ้า โอ้ ตุ๊ลุงก็ฟังตั้งแต่ตุ๊ลุงทองมาละ ตี 1 ตุ๊ลุงมาละดู ตุ๊ลุงมันเหมือนเปิ้นนะ ตื่นมาก็เรียกว่ามึนต๋ามาอยู่บ้าน ยินดีแม่ตุ๋ยเนอะ บุญฮักษาเนอะ เจ้า ไปครั้งแรกนะเจ้า สาธุ โอ้ ขอบคุณ ขอบคุณหลายๆ ปดโต้ เป๋นว่าเปิ้นโทรเป๋นครั้งแรกว่ะนะ เป๋นบุญตุ๊ลุงว่ะเนอะ อ้าว 055 เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุง ชัดเจนดีนะเจ้า เวียงป่าเป้า เป๋นว่าวันนี้บ่ได้มาอี้ ยังก็เจ้า วันนี้บ่ได้มาอี้ วันนี้ขอลา มันเจ็บกั๋นเด้อ แต่จะฝากวิตามินซีไปหื้อตุ๊ลุงอยู่เนอะ อ๋อ แต่จะฝากตุ๊ลุงดอยไป อ๋อ ขอหาตุ๊ลุงดอยเนอะ โอ้ แต่ตุ๊ลุงดอยก็จะมา วิตามินซีตี้สีดาฝากมาเมื่อไหร่อีกเนอะ เจ้า เออ เดี๋ยวจะฝากวิตามินซีไป โอ้ ขอบคุณหลายๆ ก่ะ เจ้า ไหว้สาเจ้า ขออนุโมทนากับเปิ้นตวยเจ้า กู้คนตี้เปิ้นได้ไปกั๋นเจ้า ไปพอดีมัน เตื้อหน้ากั๋น มันจุ๊บจั๊บกั๋น มันแตดกั๋นได้ กั๋นพอดีเจ้า จับปัดหมู่พอดี ได้ไป เดี๋ยวเขาจะว่า หือ พอเจ้าว่าโตมไหว้ ไหว้พอเจ้าว่าเปิ้น เออ แต่ เจ้า คนเฮามันว่าน่ะ โอ้ เจ้า ไหว้สา นะเจ้า ต้าน ได้ปะกั๋นสักทีเนาะ แม่นๆ ขอบคุณหลายๆ เน่อ แม่สีดา เจ้า ยองหลุงหมู่ แม่สีดาคนงาม นามสกุลเปิ้นนะ นามสกุลเปิ้นคนงามดอก เอา เข้ามาใหม่ เข้ามาใหม่ เป๋นหยัง ได้ปะกั๋นก็ปะกั๋นปู๊น 26 26 นี่ ตี้วัดดอนจั่น ยกยอดฉัตรเนาะ เจริญปอน เจ้า ไหว้สาเจ้า อาจ๋ารย์ แม่ลิ เจ้า แม่ลิ คงจะเป๋นสายสุดท้ายช่วงนี้นะ แม่ลิ ก็จะ เจ้า มีบุญเนาะ ได้ฟัง ได้โทรหาอยู่ แม่ลิห้วยโทก อันนี้พระครูเปิ้นจะมีกฐินเนาะ วันเนี้ย วันเนี้ย มัน อีแม่บ่ได้ไป เจ้า วันนั้นแม่แก้วเขาก็มาละ แม่สุขเขา เจ้า เจ้า สาธุ ท่านตี้ไปร่วมงานกับพระครูนะเจ้า ถ้าเสียงดีนะเจ้า อาจ๋ารย์ เจ้า ก๋ำลังใจ๋นะเจ้า ขอบคุณเน่อ แม่ลิ เจ้า ห้วยโทก เจ้า ไหว้สาเจ้า สาธุ เจ้า สาธุ สาธุเจ้า ก็เดี๋ยวก็จะได้ลาคืนฝายหิน จะได้ลาคืนวัดดอยพระบาทอุดมฝางตวยนะ เจริญปอน ครับ กราบไหว้สาครับ มาแล้ว ป้อบุญธรรม ป้อบุญธรรมมาแล้ว พูกมา วันนี้มากะ ฮะ วันนี้บ่ได้มากะ ตี้วัดปากตางเจริญน่ะ บ่ได้ไปครับ แต่ฝากปัจจัยไปแล้วครับ อ๋อ เป๋นหยัง เป๋นหยัง มันตี้ไหนก็แต๊ดกั๋นน่ะเนาะ อนุโมทนาตวยเน่อ บ้านเฮาก็มีอะวันนี้ครับ นั่นกะ มันแต๊ดกั๋นน่ะ วันนั้นกะ เป๋นหยัง เป๋นหยัง ตี้วัดผมนี่นา มีวันนี้พอดีอะ แต่กะ เป๋นหยัง เป๋นหยัง อยู่ไหนก็กุมหัน เป๋นหยังแหละเนาะ วันนาวันต๋าอยู่เนาะ ว่าพวกกะ วันตี้ 26 กะ ปะกั๋นดอนจั่น เปิ้นยกยอดฉัตรเจดีย์ 26 ดอนจั่น แล้วก็ 11 หยังก็ธันวา อันนั้นยังจะเลื่อนอยู่ เลื่อนอยู่ มันก็จะ มันแล้วงานกฐินแล้วค่อยว่ากั๋น อันนั้นนะ ครับ อาจจะเป๋นวันตี้ 10 ป๋ายแก่ๆ ปู๊นจ๊า จะได้ก็ลองฟังเนาะ ตี้ อ๋อ รอยต่อเนี่ย รอยต่อตี้ดอยนางแก้วนะ ลุงเกมเต้นเวลาจะไปนอนกั๋นนะ ครับลุง วันตี้ 11 กะ เปิ้นจะขาดเขินอยู่ปอ เปิ้นจะเลื่อน แล้วก็ถ้าฟังกั๋นเน่อ ฟังอาจ๋ารย์พระครูเฮาเนาะ ครับ ขอบคุณป้อบุญธรรมหลายๆ เนาะ โอ้ ครับผม ป้อบุญธรรมนี่ก็ ครับ แน่นหนาแต๊เน่อ เหนียวแน่นแต๊ๆ ป้อบุญธรรมเนี่ย ไปกิ๋นไปตันไหนก็ตึงปะนะ เปิ้นใจ๋ถึง อ้าว ไหว้สาเจ้าตุ๊ลุง แม่อมรเนาะ เจ้า แม่ฟังอยู่ แต่ว่ามื้อแลงก็ฟัง แต่ก็ เจ้า ตุ๊ลุงว่า แต่ว่ามันอยู่กว้างโด บ่ได้ฮู้จักเสียง อันมันกว้างเหรอแม่ มันเหมือนอยู่ในห้องแคบๆ บ่ได้ฮู้จักเสียงกะ มันบ่ต้อมเนาะ มันบ่ต้อม มันอยู่อันกว้าง มันก็คนก็หลาย แม่นอะ ฮู้จักเสียงเป๋นหยัง ฝนตกเหรอตุ๊ลุง เอา ฝนอ่อยซีๆ เนี่ยกะนะ แม่ เนาะ อย่างบ้านเพ่ก็อ่อยซีๆ อันนั้นมันตกหนักเลย มันตกบ่หลายน่ะ โอ้ หลังได้ยินอันตี้เปิ้นข่าวตี้เวียดนาม ไปได้ยินดูเปิ้นเหรอ ตี้ฝุ่น 56,000 หลังว่ะ กะ โอ้ หลังคาบ้านเปิ้นตี้ถล่ม มันโดนถล่มเนาะ มันดินสไลด์กะ โอ้ เนาะ แต่ว่า หันเนาะ ลุงหันเนาะ โอ้ อัน บ้านเฮาเมืองเฮาเนี่ยอยู่ดีมีสุข มันห่าง มันบ่ได้ตี้เข้าประเทศไทยนะ นั่นกะ โอ้ มันก่ำลังวันตึกวันเนี้ยกั๋นเนาะ ไปดินดูงานเขาครูนั่นเนาะ นั่นกะ มันก็งานภาคสนามนี่นะแกเนี่ย มันเอี้ย มันจะหายวะเนี่ย มันก๋างแจ้ง หวายแมว ถ้าได้แจ้ง ถ้าได้เป่งละ มัน วันนี้มันถ้าจะดีมาละ มัน แม่น เพราะว่าตึกวันนี้นะ มาแต่คืนแล้วนี่นะ โอ้ เปิ้นว่าเวียดนามโดนถล่มขนาดใด โอ้ โดนถล่ม แต่ว่าพายุอันตี้เปิ้นออกทีวีบ่าเดี่ยวเนี่ย บ่ฮู้ดู ตุ๊ลุงก็บ่ได้ผ่อโทรทัศน์ ก็ลุไว้แล้วนี่ ก็ตุ๊ลุงก็งานหนักอยู่ แต่ว่าก็สุดแรงแถวพวกเมื่อคืนนั่น ปิ๊กมาเมื่อคืน มาดึกแล้วเนี่ย โอ้ ดึกก็ 7 โมง 7 โมงก็ไป หนาว นะ หนาวฮ้อนๆ อยู่นี่เนาะ ขอบคุณแม่นักๆ เน้อ เจ้า แม่ เจ้า อมร แม่กำลังใจ๋ตุ๊ลุงอยู่เน้อ โอ้ จัดไปเรื่อยๆ โอ้ ท่าดอยขัง เจ้า ไหว้สา เจ้า ขอบคุณเน้อ อันนี้ตั๋วแทนปี้น้องบ้านท่า ท่าดอยขังก็อาจ๋ารย์ไพฑูรย์ จิตตโสภโณ เจ้าอาวาสวัดท่าดอยขัง เอาฮับเลย ฮะ พระครูครับ อันนี้ตังใดจ๊ะป้อ นี่ป้อหนานประเสริฐ บ้านนาแดงนะครับ หมู่ 5 โอ้ ป้อหนานประเสริฐนะ ครับ ติดต๋ามรับฟังประจ๋ำครับ อ๋อ ป้อหนานประเสริฐเนี่ย ครับ ได้ฟังนี่ก็ม่วนอกม่วนใจ๋เนาะ อย่างนั้น ฟังธรรมกำสอนนี่ ฟังไปติ๊กๆ อะ ปอหนานเนาะ ครับ คุณฝนตกอะครับ เออ ฝนอ่อยนะ เติมขึ้นมาแล้วเนี่ย หนักเป๋นตี๋เลย ครับ เพก็ตกขนาดนี้ เดี๋ยวนี้ ยังหยุด ยังเดือด เดี๋ยวนี้หยุดแล้วเหรอ หยุดละ ครับ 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 เออ ขอบคุณปอหนานหนักๆ เน้อ ครับ ก็คง ขอบคุณตางสายอื่นๆ ตางงานสถานีอื่นๆ ตวยเน้อ ตุ๊ลุงก็คงย่างละ ตะโลดไปเลยๆ อะนะ อันแต่เปิ้น ลาเลยเน้อ ถ้าว่าเปิ้นจะตัดสายก็ตัดไป สำหรับอันเมืองฝางก็ดี ตี้เปิ้นตึก 6 โมงก็มีนะ ก็ขออนุโมทนาเน้อ พูกก็ปะกั๋นแหมใหม่เนาะ พูกปะกั๋นแหมใหม่ แต่เมืองฝางนะ เมืองลี้ เจริญปอน ไหว้สาครับ อันนี้ตางใด ปอเสดนะ แม่นละ โอ้ ปอเสดว่าก็เหมือนหันกั๋นกำ เออ วันปู๊นก็ได้เด้อ ม่อนห้วยแก้ววันนั้น เออ ม่อนห้วยแก้ว มันก็บ่ได้ตักตายกั๋น ครับ ครับ แม่นละ ปอเสด เป๋นหยังมาคนนักวันนั้น เออ มาคนหลายแต่ก็ โอ้ ครับ เออ วันนี้ก่ำลังว่าเป่งแล้วเนาะ เออ นั่นก็ขอมันหายไปก็เอ็นดูเปิ้นเนาะ โอ้ ก็แม่นเนาะ เออ เอ็นดูเนาะ เตรียมงาน เตรียมแต๊ เตรียมว่า โอ้ เป๋นแรมเดือนนะ เปิ้นเตรียมงานเนี่ย นะ งานใหญ่งานหลวง สมัยนี้มันจะเป่งอยู่ต้านครับ 10 ท้องฟ้าจะเปิดแล้วนะ เออ นั่นน่ะ ก็อันเขามันเป่งแล้ว วันนี้วันพูกนี่นะ ก็ดิฝ่ายด้วยหน่อยนี่ก็ วันนี้ก็ได้แข่งวาวอะ ว่าก็แข่งก๊องหลวงอะ พูกก็ได้แข่งเฮือ ดู ตะคืนนอนเสียงก๊องงงงตะคืน เออ แต่ว่าเมื่อคืนแล้วนี่เปิ้นก็หลิ้นกั๋นอยู่หอ ตี้ลุ่มดอยนะ ครับ ฟังหมอทึดๆ เหมือนกั๋นเน่อ นายกเขาเปิ้นมาจัดเป๋นปี๋แรกก้า ตี้ฝ่ายด้วยหน่อย แต่แข่งเฮือกั๋นเนี่ย ครับ ก็ถ้าเข้ากำนั้นไปเหี่ยวอัน ไปจ๊าสิริมังคลาจารย์ 1 ธันวานี่ก่ำลังว่าบ่ตกแล้วเนาะ ฮะ เออ เข้าวันตี้หยัง จะเข้ากำ 1 ธันวาปู๊นนะ เออ เถิงวันตี้หยัง เถิงวันตี้ 6 อะ เออ 1 เถิง 6 เนาะ เออ แม่นละ ธันวา อันนั้นกะท่านอาจ๋ารย์ ไอ้เนี่ยท่านบรรยงนี่กลับมา อันนี้แนะนำเข้าๆ น่ะ เพราะว่าเงินมันตก เปิ้นตกกับวัดอันประตังเจริญ หมู่ประตังเจริญ งานเปิ้นมาก อ๋อ เปิ้นก็ขอยก เปิ้นเข้าโสสาเนาะ ครับ เข้าโสสา ตี้จริงนี่มันจะตกอยู่ป่าอัมพวัน แล้วก็อาจ๋ารย์เหลิมเปิ้นยกเลิก จะทำถนนเข้า แม่นๆ ป่าจ๊านะ เออ ถนน แม่นละ ทางน้อยมันบ่ดีนะ เออ แม่นละ แม่นละ เปิ้นก็เลยยกยอดมานี่ ครับ ขอบคุณเน่อ ปอเสด ท่านพระครูเปิ้นมาประชุมวัดสิริวันนั้นน่ะ แม่นน่ะ แม่นน่ะ ตกลงกั๋นมาเดี๋ยวนี้ โอ้ จะได้โมนนำแล้วเน่อ นอนป่าเหี่ยวโมน กิ๋นข้าวลำ พุ้นโอ้ อย่างใผมาลง มากิ๋นตวย ครับ ถ้ามีเวลาก็ได้มาเจอกับผมเน่อ โอ้ ก็ประจ๋ำเลยก่ะ อยู่หั้นอันนี้ไหนเนาะ สาธุ มันโมน มันหยังก็มันโมนเตาเข้ากำแหละ มันดูต่างอะนะ มันเป๋นพักผ่อนจิตใจ๋เฮาตวยดอก มานอนป่าเหี่ยวซ้ำโมนได้ โอ้โห นอนบ่หลับอะ โอ้ เข้ามาใหม่เน่อ ตุ๊ลุงจะแย่อย่างมันนะ เข้ามาใหม่ พายุถล่มเวียดนามว่ะ ฟังแม่อมรว่านะ ปิติโกเด้อ บ้านเฮาเมืองเฮาแต๊มี เมืองบุญ เจริญปอน เจ้า ไหว้สาเจ้า ลุงเจ้า อยู่ตางใดจ๊ะแม่ โอ้ เดี๋ยวนี้อัน ฮู้สึกว่าเจ็บคอหน่อย นั่นน่ะ โทรมาจากเมืองฝางนะเจ้า เออ โทรมาจากเมืองฝางเนาะ แม่ อัน แม่หยัง แม่เม็ดเน่อ บ้านเสาหิน แม่เม็ดเสาหิน เจ้า เออ อัน ตี้อันตุ๊ลุงว่าอัน ข้อปฏิบัติห้าข้อ สี่ข้อ ห้าข้อนั่นนะ เจ้าก็จดไว้เนี่ยบ่ นั่นน่ะ เป๋นตี้โกได้ เออ ติดตั๋งติดเตียงเนี่ย ตึงกั๋วนักแก แต่อันเรื่องติดเตียงนี่นะ ตึงกั๋วนักแก โอ้ แต่ก็ กับอันอยู่เปลี่ยวเดียวดายนะ เออ โดนโดดเดี่ยวนี่นะ เดี๋ยวนี้ก็อยู่สองเฒ่าเนาะ โอ้ มันจะเป๋นอย่างอั้นน่ะ คนเฒ่าเหงา คนเฒ่างอมเนอะ เนาะ เอา ฮะ อันนี้เปิ้นก็ 80 ปลายละ 80 ปลายแล้วได้ พอดีกะ ขอหื้อว่าอัน ลูกหลานมาผ่อมาใจ๋ผ่อแม่เนาะ เจ้า มีลูกก็มีอยู่ อยู่เจียงใหม่คน แล้วก็ อ๋อ อยู่อันบ้านนี่คน แต่ว่าอันเขาก๊าขายอยู่อัน ก็ติดถนนพวกเจ้า อ๋อ บ้านเดียวกั๋นนี่ ก็มาแอ่วหาทุกวันน่ะเจ้า มา ก็ดี วันมาหยังก็มาแวะเอกอะ อันนี้ โธ่ พระเจ้าคินนะ ดูไปละได้เห็นได้เนาะ มาอยู่มาใจ๋กะ เจ้า ปุถุของดีอะ แม่ เอาก็ดี ของดี เฮ้ย อัน เป๋นลูกป้อจายเนาะ เออ ลูกป้อจายตึงสามคนนะ แล้วก็คนเก๊านะก็อัน เป๋นพิษสุราเรื้อรังก็เสียไปเหียแล้ว เออ อ้โห เสียไปได้ 4 ปี๋ 5 ปี๋แล้วเจ้า อันนี้ตุ๊ลุงอะ กั๋นมาบวชไปหื้อหมู่เนาะ ก็อาจจะปฏิบัติตั๋วเนาะ ออกก๋ำลังกายน้อยๆ เออ อันน่ะ ไปหักโหมนะ เจ้านี่มันจะเป๋นโรคอันนี้นะ เจ็บแอวกับอัน กับเข่าอย่างนี้นะ อ๋อ เฮาก็หลิ้นแต่หัวเข่านะครับ ว่าเป๋นโรคเก๊าก้า กว่าถ้าดำแม่นมาเจ็บหัวเข่า เปิ้นไปเก๊าขาบ่เนี่ย อัน แล้วก็กิ๋นยา ไหว้สานะเจ้า ขอบคุณแม่เม็ดนักๆ เน่อ เสาหินเมืองฝาง โอ้ ขอบคุณหลายๆ เป๋นว่าเปิ้นฟังกั๋นอยู่ลูกเนี่ย 6 โมงป๋ายแล้วเนี่ย เจริญปอน ครับ ไหว้สาเจ้าต้านตุ๊ลุง แม่บัวเขียวแหละ เจ้า โอ้ แม่บัวเขียวเมืองลี้มาแล้ว ฝนตกก่อเจ้า อ๋อ แล้วเดี๋ยวนี้หายแล้วแม่ ถ้าได้ย่างล่ะ นั่นน่ะ ฝนตกวันนี้เจ้าจะไปกั๋นเนาะ เออ มาก่ะ มาก่ะ โธ่ เจ้าอัน แม่เปิ้นก็โทรมาเนาะ แม่กองคำ เจ้า ฮู้จัก เออ แม่กองคำเชี่ยวชาญเมืองลี้หั้นนะ เปิ้นว่าอยู่ เจ้า หลังกาด ธ.ก.ส. นี่นะ เปิ้นว่ามาขบวนเดียวกับมันแม่บัวเขียวเขาเนี่ยก้า แม่กองคำนะเนาะ เจ้าเปิ้นโทรมาเนี่ย ก็มา ฝนมันยังเข้ามาเนาะ มันยังแล้ว ต๋อนนี้ขาดเม็ดแล้วดู มีสี่ๆ แล้ว แต่ลุงจะออกห้องมันด้วยนะ เจ้า อ๋อ มันยังให้กั๋นเด้อ เปิ้นกิ๋นเปิ้นตานกั๋นเนาะ ฝนเข้าตาวเข้าลุ่ม เจ้า บุญปะกั๋นเนาะ บุญปะกั๋น เจ้า สาธุ สาธุ เจ้า เจ้า เดินทางแคล้วคลาดปลอดภัย ตึงไปตึงมา เออ เข้ามาใหม่เนาะ เข้ามาใหม่ เออ ฮับสายไปติ๊กๆ ก่อน ก็เดี๋ยวก็จะมีหยังอู้มาแถมนี่นะเนาะ แถมชั่วโมงเนี่ย บริหารเวลาไป ศรัทธาญาติโยมเนาะ โมนเลยเนาะ ศรัทธา โทรเข้ามาเด้อ โทรเข้ามาเด้อ อะละฮัลโหล ไหว้สาหลวงลุง โอ้ ครับ มาแล้ว พระอาจารย์เอาลักษณ์ปัญโญนันท์สันเหมิง ครับ วันนี้นี่จักยาวเนาะ วันนี้เนาะ เออ บริหารเวลา มันเป๋นหยัง ฝนตะเพ็กก็ยังมีอยู่เนาะ เออ นั่นยังอ่อยอยู่อะ ครับ เออ ต๋อนนี้ขึ้นหยุดแล้วเหรอ อ๋อ หยุดแล้วเนาะ ต๋อนนี้ได้ยินเสียงแล้วนะ เป๋นก๋ำลังใจ๋นะครับ โอ้ ขอบคุณหลายๆ ก่ะ ครับ เดี๋ยวจะไปหาหมออยู่ ก็เดี๋ยวจะไปแล้ว รถมาฮับละ อ๋อ อ่ะก่ะ อัน โอ้ เสียดายได้มาอยู่ด้วยกั๋นได้เนี่ย ได้ ครับ ครับ เสียดายได้ก่ะ วันนี้ต้องได้ไปหาหมอ หมอนัดวันนี้ เอา ตื่นหน้า ตื่นหน้า ครับผม โอ้ ขอบคุณเด้อ ครับ โอ้ เสียงเปิ้นก็ป้อยดีแล้วลู เสียงพระอาจารย์เอาลักษณ์อะ เสียงเกือบปกติแล้วนะ เสียงหาฟังตี้เปิ้นโทรมานี่นะ วันนั้นนี่เสียงเปิ้นแหบแต๊ก่ะ ตี้ออกรายก๋านน่ะ แต่ลุงก็ฟังจ๋นจบอะ ลุ้นโดยเปิ้นจ๋นจบละนะ แต่วันนี้ขึ้นฟังเสียง ขึ้นเสียงป้อยดี เสียงปกติดีแล้วนี่ พระอาจารย์เอาลักษณ์ปัญโญนันท์เน้อ เปิ้นก็มาออกรายก๋านทุกวันอังคาร ตั้งแต่ 2 ทุ่มเถิง 4 ทุ่มทุกคืนน่ะ คืนวันอังคารนี่นะเนาะ แล้วก็เดี๋ยวนี้เปิ้นจะไปหาหมอหาหมอก่อน ก็ฮักษาสุขภาพนั่นเนาะ ศรัทธาญาติโยมตังหลายเน้อ จะไปประมาท ต่อไปก็หยุดอันนี้ก่อนเน้อ รอบแรกนี่นะ ศูนย์กั๋นไปพ่องศรัทธาเนาะ เอาอันนี้มาว่าหื้อเกิน ศรัทธาญาติโยมตังหลาย เดี๋ยวเปิ้นได้ว่ามีก็เปิดสาย เดี๋ยวมีหยังกำแล้วนี่นะ